깡보 타고 전주로. 오늘은 전주 수목원에 꽃 구경 왔습니다. 시원할 때 보려고 9시 개장하자마자 바로 입장. 먼저 장미정원을 둘러봅니다. 백장미 이뻐. 정열의 빨간 장미. 묘한 색깔의 장미들. 전체적인 모습. 드디어 수국이 보이네요. 하얗고 약간 노란 따뜻한 색입니다. 그린색의 시원한 식물도 보입니다. 무궁화 동산입니다. 비비원숭이 털 닮은 소나무과 식물이 이쁩니다. 정체 모를 나무 순즈, 베트남에서 본 것 같은데. 바로 옆 연꽃이 보여서. 귀여운 아기 연꽃들. 할미꽃 같은데. 분홍빛의 무궁화. 꽃 속에 꿀 빠는 벌레. 바람에 여유 있는 몸짓. 꿀 빠는 땡벌. 숲속의 다락책방. 유수의 길. 매미의 허물 발견. 봄선생 곤충기. 여름의 소리. 더위에 드러누운 돌항아리. 향나무 씨앗.
수세미 열매 거참 시하네. 대장 수세미 기이일다. 송충이 농이터. 실뭉치 같은 꽃. 귀여운 어린이 수박. 여름 시스루 입은 수박. 포도넝쿨 가지치기를 안해서 씨알이 적음. 애기 머루들. 초딩가지 열매. 나무 우물. 이띠 두른 나무, 시원해 보임. 철이른 잠자리 발견. 특별 출연 수목관리요원님. 시원한 바닷가 그늘 아래 돌탑 대담한 K문화. 여기는 시원한 피서지.